สวัสดีครับ เอฟซีสาวน้อย เอฟซีหล่าอุ๋งอิ๋ง มื้อนี้มาคุยกันแหน่ครับพี่น้อง มีเรื่องราวหลายเรื่องหลายราวที่มาคุยกันมื้อนี้ ก็เกี่ยวกับอีหล่านี่นะครับพี่น้องเนาะ ก็มีปัญหา มีหยังแหน่มื้อนี้ที่เกิดขึ้นกับอีหล่าเฮา อันแรกเลยก็มื้อนี้ก็เป็นมื้อที่เปิดโรงบาลของไอ้เสริมความงามนะครับ ของเสริมความงามก็น่าจะเป็นหมู่บอสโจเนาะ เขาเอิ้นบอสโนด บอสโนดอะนะครับพี่น้องเนาะ น่าจะเป็นหมู่กัน ก็อยู่ในขอนแก่นนะครับพี่น้อง อยู่ในจังหวัดขอนแก่นเนาะครับพี่น้องเนาะ ก็ได้ไปเปิด อีหล่าก็ไปนำมื้อนี้ ไปเปิดงานนำมื้อนะ แต่มันเกิดหยังขึ้นแหน่ครับพี่น้อง เกิดหยังขึ้น อีหล่าเฮาอะครับพี่น้อง ขนาดว่าอีหล่าเฮานี่เป็นนักร้องที่ดังระดับประเทศแล้ว แต่อีหล่าเฮาก็ยังเฮ็ดโตแบบบ้านๆ คือเก่า บ่ได้คิดว่าเจ้าของดัง บ่ได้คิดว่าเจ้าของเด่นครับพี่น้อง นี่แหละ ระหว่างเข้าไปนะครับพี่น้องเนาะ แม่นกน้อยก็ไปเห็นอีหล่า ก็มากอดอีหล่า มาจับอีหล่า แล้วก็เว้ากับอีหล่าแบบในแง่ที่แบบ โอ้ย เห็นภูมิใจครับพี่น้อง เห็นทำนองว่าแม่นกน้อยบอกว่าให้รักษาเอาไว้เด้อ ว่าทำนองว่าให้อีหล่านะรักษาความดีความดังเอาไว้ให้ได้นะครับพี่น้องเนาะ นี่ล่ะ คือมันมีแต่ความรู้สึกดีๆ มีแต่คนมาฮักมาหอม มาคอยติดตามเบิ่งอีหล่านี่นะพี่น้อง เบิ่งครับพี่น้อง คนที่อยู่ในนั้นน่ะ บ่แม่นระดับน้อยๆ เลยครับพี่น้อง มีแต่ผู้หลักผู้ใหญ่ แต่ก็ยังจะมาขอถ่ายรูปกับอีหล่า นี่แหละครับพี่น้อง เพราะหยังครับ เพราะความดังของอีหล่านั่นแหละ แต่อีหล่าก็เฮ็ดโตน่าฮักครับพี่น้อง น่าฮักอีหลีครับพี่น้อง อีหล่าบ่ถือโตครับพี่น้อง อีหล่าเป็นเด็กบ้านๆ คนหนึ่งที่ไปอยู่ในจุดนั้นเนาะ ได้ขึ้นมาจุดนี้ แล้วก็ภูมิใจ เฮาก็ภูมิใจกับอีหล่านำนะ แล้วก็มีอีกเรื่องหนึ่งครับที่เมาพี่น้อง ขนาดว่าอีหล่าดังแล้ว พี่น้อง เกิดหยังขึ้นครับพี่น้อง อีหล่าเฮาสิไปขอถ่ายรูปกับสไปร์อิหยังนะครับพี่น้อง นักร้องไอ้สินั่นล่ะครับ สิใส่ชุดขาวนั่นน่ะ ที่ว่าดังๆ อยู่ซุมื้อนั่นน่ะ อีหล่าเฮานี่สิไปขอถ่ายรูปนำเนี่ย แต่อีหล่าเฮาเข้าแถวครับพี่น้อง เป็นจั่งใดครับพี่น้อง นี่ก็คืออีหล่าเป็นแบบนี้ครับพี่น้อง เป็นความที่น่าฮักของอีหล่าแต่ละมื้อที่เฮ็ดโตแบบนี้ล่ะครับพี่น้องเนาะ คือทุกคนก็ฮักนั่นแหละ เบิ่งแต่ละมื้อนะ เบิ่งเหตุการณ์เกิดขึ้นนะครับพี่น้องเนาะ ด้วยความน่าฮักของอีหล่านี่ โอ้ย เฮาบ่ฮู้จักสิว่าเฮ็ดจั่งใดดีเนาะพี่น้องเนาะ มันสิได้แบบว่า คือมันปะบ่ได้ ถิ่มบ่ได้ครับพี่น้อง ก็คือต้องแบบว่าสนับสนุน คอยเบิ่ง คอยแยง คอยติดตามอีหล่าไปตลอด เพราะหยัง เพราะความน่าฮักของอีหล่าที่เกิดขึ้นอยู่ซุมื้อเนี่ย แล้วว่าเห็นบ่ครับ ผู้หลักผู้ใหญ่นี่ก็มาขอแบบ มาแบบ คือบอกง่ายๆ อีหล่าตอนนี้เฮานี่ อีหล่าอุ๋งอิ๋งเฮานี่ ตอนนี้อยู่ระดับแบบว่า ทอๆ กับผู้หลักผู้ใหญ่ล่ะครับพี่น้อง ผู้หลักผู้ใหญ่ก็คอยแบบว่าอยากมาขอถ่ายรูปนำ มาอยากหยังซี้เนาะพี่น้องเนาะ อยากมาเบิ่งซี้เนาะพี่น้องเนาะ แล้วก็เบิ่งเหตุการณ์แต่ในมื้อ แล้วก็อีกอย่างหนึ่งนี่ คือช่วงถ่ายคายอ้อนี่ อีหล่าเคยเจอไผนี่ อีหล่าก็บ่ได้คิดว่าแบบว่าไปถือโตถือหยังนะครับพี่น้อง เบิ่งกับดิวนะครับ พี่ดิวอิหยังเลย ไปกับเพิ่นก็ไปนั่งคุยกันแบบความน่าฮักนะครับพี่น้อง นี่ล่ะ คือผู้ใหญ่ทุกคนน่ะฮักอีหล่า ฮักจนแบบว่าจักสิบอกจั่งใดดีครับพี่น้อง ก็ความน่าฮักนั่นล่ะครับพี่น้องเนาะ แม้แต่เบิ่งแต่ไอ้ที่ว่าแม่นกน้อยเนาะครับพี่น้อง คือเบิ่งแล้ว เป็นผู้ใหญ่ที่แบบ โอ้โห เห็นอีหล่านี่แบบภูมิใจกับอีหล่า ฮักอีหล่า ทำนองว่านั่นล่ะครับพี่น้อง คือแบบบ่เคยเห็นแบบว่าเป็นแบบนี้เนาะพี่น้องเนาะ แบบว่าความรู้สึกของเฮานี่ มันมีแต่ความรู้สึกดีๆ กับอีหล่า ที่เฮาได้เห็นเหตุการณ์แต่ละมื้ออยู่ในเนี่ย โรงบาลในเสริมความงามนี่ ที่ก็เปิดใหม่เนี่ยเนาะนะพี่น้องเนาะ บ่น่าเชื่อว่ามันสิแบบว่า โอ้ อิ่มอะพี่น้อง เฮาอิ่ม อิ่มหยัง อิ่มได้เบิ่งอีหล่า ได้ความเบิ่งในความน่าฮักของอีหล่า ที่เกิดขึ้นต่อตรงนั้นนะครับ จุดนั้นน่ะ ที่อีหล่าเฮ็ดแต่จุดนั้นน่ะ คืออีหล่าแบบ จักสิบอกจั่งใดดีครับพี่น้อง ฮู้แต่ว่าภูมิใจนำ ภูมิใจนำอีหลี แบบว่า คือเว้าง่ายๆ คันเป็นแบบว่าผู้ชายนำกันก็อยากสิกอดนั่นล่ะครับพี่น้อง แต่มันเป็นบ่ได้เนาะพี่น้องเนาะ อีหล่าเฮาเป็นผู้หญิง เฮาก็เป็นผู้ชาย ก็อายุหลายแล้ว มันสิไปติดแบบนั้นบ่ได้ แต่หมายถึงว่าความรู้สึกเฮานะ ก็คือแบบว่าได้อยากจะกอดด้วยความฮัก หรือคือแบบว่าลูกสาวคนหนึ่งซี้พี่น้องเนาะ คือลูกสาวคนหนึ่งแบบเฮาฮักเนี่ย ประมาณนั้นนะฮะ แต่มาเฮาก็เฮ็ดบ่ได้หรอกครับพี่น้อง เพราะว่าอีหล่าเฮาก็เป็นผู้หญิง ก็เป็นนักร้องดังอยู่ตรงนั้นแล้ว แล้วเฮาก็บ่แม่นว่าแม่พ่ออีหลีของอีหล่าเนาะ มันก็เลยเฮ็ดจั่งซั้นบ่ได้ แต่เพียงแต่ว่าความรู้สึกเฮาเนี่ย อยากสิเฮ็ดแบบ คือความฮักนะครับพี่น้อง เฮ็ดแบบในความน่าฮัก ความฮักที่เฮาฮักแพงอีหล่าจั่งซี้นะพี่น้องเนาะ บ่ได้คิดหยังนะครับพี่น้อง คิดแบบว่าความฮักความแพงของเฮาที่มีต่ออีหล่าน่ะ ก็อยากจะไปอยู่ใกล้ชิดกับอีหล่า อยากจะไปสัมผัสอีหล่าจั่งซี้นะพี่น้องเนาะ คือกับทุกคนนะครับที่เห็นอีหล่าซุมื้อนี่ มันเป็นแบบธรรมชาติบ้านๆ ที่บ่คือคนอื่นว่าซั่นนะพี่น้องเนาะ เบิ่งแล้วก็มันมีความสุขนำนะพี่น้องเนาะ จั่งใดก็เว้าไปแล้วก็อย่าลืมครับพี่น้อง อย่าลืมมาเบิ่งผมแหน่ครับพี่น้อง แท็กซี่หลงทาง Channel มากดไลค์กดแชร์ให้แหน่ครับพี่น้อง แล้วก็อย่าลืมเบิ่งโฆษณานำเด้อครับพี่น้อง ให้เบิ่งซอยเบิ่งซอยสนับสนุนแหน่ครับพี่น้อง แล้วก็อีกอย่างหนึ่งครับ พลาดบ่ได้ครับพี่น้อง คายอ้อครับพี่น้อง ผมได้ฟังแล้วที่ว่าจาก 28 สิงหานะครับพี่น้องเด้อ มาฉาย 17 กรกฎาคมครับพี่น้อง คายอ้อ เบิ่งถึงมื้อนั้นน่ะ ถ้าเบิ่งโลดครับพี่น้อง เฮาสิฮู้จักอีหล่าอุ๋งอิ๋งเฮาอย่างสุดซึ้ง ว่าเกิดหยังขึ้นแหน่ ที่ได้โด่งได้ดังซุมื้อนี่มันเป็นจั่งใด แล้วก็ในหนังเรื่องนั้นล่ะครับพี่น้อง มันสิมีอยู่ครับพี่น้อง มันสิมีบทที่แบบว่า เฮ็ดให้เฮานี่แบบตกใจหรือว่าแบบบ่นึกบ่ฝันว่าซั่นนะพี่น้องเนาะ มันก็เป็นแบบว่าเอาไปเป็นหนังขึ้นมานะครับพี่น้อง หนังขึ้นมาแล้วครับ จากที่ว่าเป็นธรรมดาธรรมดาที่เฮาได้เบิ่งเนี่ย พอมันเป็นหนังแล้ว มันก็จะมีแบบว่าเอาแบบความลี้ลับเข้ามาในหนังเรื่องนี้นะครับพี่น้อง ว่าเกิดจากไส เกิดจากอิหยังอะนะ ก็คือบ่ลี้ลับเรื่องอิหยัง เรื่องอีหล่านี่แหละครับพี่น้อง เป็นหยังอีหล่าคือได้โด่งดังเร็วแท้ เป็นหยังอีหล่าคือได้ไปเฮ็ดให้ FC ฮักแท้ นี่แหละครับพี่น้อง ความตรงนี้ล่ะ เฮาสิได้ไปฮู้มื้อนั้นล่ะ ฮู้มื้อที่ฉายคายอ้อนั่นล่ะครับพี่น้อง สิได้ฮู้ว่า อ๋อ มันเป็นจั่งซี้ล่ะ นี่ล่ะ จั่งใดก็เฮาก็คอยติดตามกดเบิ่ง คอยติดตามนะครับพี่น้องเนาะ คอยไปติดตามว่าคายอ้อวันที่ 17 กรกฎาคมนะครับพี่น้อง แล้วก็อีกวันหนึ่งนะครับพี่น้อง 13 กรกฎาคมก็วันเกิดอีหล่า ก็สิมีจัดอยู่ เห็นบอกว่าจัดอยู่ขอนแก่นคือกันครับพี่น้องเนาะ เฮาก็คอยไปติดตาม คอยเบิ่ง คอยแยงนำกันเนาะพี่น้องเนาะ คอยไปสนับสนุนอีหล่า นี่แหละก็บ่มีหยังดอกครับพี่น้อง ก็เกิดจากความฮักความแพง ความที่น่าเอ็นดูของอีหล่านั่นแหละครับพี่น้อง ความฮักที่ว่าอีหล่าเป็นคนแบบบ้านๆ คนหนึ่งที่บ่คือแบบคนอื่นซั่นนะพี่น้อง เฮาก็ได้ฮัก ได้แพง ได้ติดตาม ได้เบิ่ง จั่งใดก็คอยติดตามเบิ่งแหน่เด้อครับพี่น้องเด้อ ติดตามเบิ่งของผมแหน่ แนะนำ จั่งใดก็คอยติดตามผมนำเด้อครับพี่น้องเด้อ ผมก็สิเว้าเรื่องราวที่แบบว่าดูด้วยความน่าฮักน่าเอ็นดูนั่นล่ะพี่น้อง ความน่าฮักของอีหล่านำนะครับพี่น้องเนาะ มื้อนี้ก็บ่มีหยังหลายครับ ขอบคุณหลาย FC สาวน้อย FC หล่าอุ๋งอิ๋ง ขอบคุณครับ